自覺失敗，瘋癲中墮入了病態，腦內太多句話盤旋，花光心機一算運轉，害怕虧損。何解生氣兩臂，白髮留在舊地躲避，恐怕已經成大錯，最終怎能突破理想？怎可糾結着什麼無休止的世界？再進行未人出賣，心跳逐漸消失，無力能呼吸了周下，已數不清好也。沙礫中我獨個慢慢凋零，思想雜訊抹殺掉我。Everything we have to get what we deserve. Pay the price as just to reach for paradise on earth. 腦內太多對話盤旋。